เกิดอีหยังขึ้นกับอ๊ะอาย มื้อคืนนี้ตี 1 ตี 2 ยังบ่ยอมหลับยอมนอน ปีนฮั้วบ้านออกไปข้างนอก กราบทักทายสบายดี FC ทุกๆท่าน FC ทุกๆคนเนาะ มาพบมาพ้อกับข้อยเจบ่าวลาวในคลิปนี้ เป็นเรื่องราวข้อมูลข่าวสารการเคลื่อนไหวของน้องอ๊ะอาย สกุณณพร มื้อคืนนี้หลายคนก็ตกอกตกใจ โอ้ยเนาะ เป็นอีหยัง อยู่บ่อยู่ตี 1 ตี 2 โทรให้คนมาฮับ โอ้ย คนผู้นั้นกะมาฮับน้องอ๊ะอาย ประตูมีกะบ่เปิดบ่ไข ย่าลำเพิ่นคือสิหลับสินอนแล้ว ตี 1 ตี 2 ปีนฮั้วบ้านออกไปทางนอก เป็นเพราะอีหยัง เดี๋ยวเจบ่าวลาวจะไปเว้าสู่ฟังเด้อเนาะ ทักทายสบายดี FC ของเจบ่าวลาวทั้งสองฝั่งโขง บ่ว่าจะอยู่ทั้งฝั่งไทยและก็ฝั่งลาว ก็หวังว่าเหตุการณ์แผ่นดินไหว มันก็น่าจะซบเซา มันก็น่าจะซาไปแล้วเป็นที่เรียบร้อย ยังโชคดีพี่น้องทั้งภาคอีสานของพวกเฮา ยังบ่ได้รับผลกระทบอีหยังมากมายก่ายกอง ก็มีแต่ตึกเดียว ตึกนั่นที่ได้รับผลเสียหายที่ใหญ่หลวงที่สุด แต่ก็ยังมีอีกเป็นร้อยๆตึกตามข่าวที่อยู่ทั้งกรุงเทพฯ ก็ได้รับความเสียหายเช่นเดียวกัน แต่ว่ามันบ่ได้เสียหายหนักคือกับตึกที่มันถล่ม ท่านผู้ชมเนาะ ถ้าเทียบใส่ประเทศพม่าแล้วก็ถือว่าหนักหน่วงกว่าเป็นร้อยเท่า เพราะตึกสองชั้น ตึกสามชั้น ตึกหนึ่งชั้นก็ถล่มเช่นเดียวกัน แผ่นดินเนี่ยกลายเป็น ปัจจุบันนี้กลายเป็นลาวาโคลนตม ผุดขึ้นมาเป็นคือสายน้ำ เป็นคือแม่น้ำเลย เฮ้ย มันน่าย้านกลัวขนาดใด โอ้ย เรื่องภัยธรรมชาตินี่เนาะ ท่านผู้ชมเนาะ เป็นโคลนตมไหลออกมาคือแม่น้ำเลย คือน้ำออกบ่อเลย แต่มันกลายเป็นโคลนตม ยังโชคดีหน่อยหนึ่งที่เป็นลาวาโคลนตม ถ้าเป็นลาวาฮ้อนเดือด อันตราย เฮือนซานบ้านช่องพ่อแม่ประชาชน ไฮ่นาตากล้า สัตว์สาวาสิ่ง คือถือว่าได้รับผลกระทบ ยังโชคดีหน่อยหนึ่งเป็นลาวาโคลนตมเนาะ ก็คิดว่าต่อนี้ไปคงจะพากันกู้ภัยได้เต็มมากเต็มผล และคนก็น่าจะปลอดภัยหลายกว่านี้ และนับแต่นี้ไปไทยลาวพม่าคงจะบ่มีเหตุการณ์ใดๆ เข้ามาเป็นผลกระทบให้พวกเฮาน่าจะพากันเฉลิมฉลองปีใหม่สงกรานต์ คงจะม่วนเต็มที่ ขอให้ทุกคนโชคๆหมานๆ ร่ำๆรวยๆเด้อท่านผู้ชมเนาะ เอากลับคืนมาเข้าสู่หัวข้อหลักของพวกเฮา เป็นหยังน้องอ๊ะอายจึงปีนฮั้วออกจากบ้านในช่วงตี 1 ตี 2 เพราะอีหยัง เหตุใด ท่านผู้ชมเอ้ยเนาะ อิงตามคลิปที่เจบ่าวลาวเบิ่งคลิปตัวนี้เนาะ ของไอ้บ่าวลีโอ เป็นพระเอกลีโอ เป็นโตฮับภาระหนัก ตี 1 ตี 2 น้องอ๊ะอายหิวข้าวแฮง ต้องได้โทรหาเนาะ เป็นหยัง คำถาม ชั่วโมงนี้เด็กส่ำนี้เป็นหยังคือบ่หลับบ่นอน ต้องมาอยู่ฮอดตี 1 ตี 2 เพื่อหยัง เฮ็ดหยัง มันแม่นยามของเจ้าอยู่บ่ บางคนก็ว่าแนวนี้ให้น้องอ๊ะอาย แต่ข้อยจะขอเว้าให้ฟังเด้อ อ๊ะอายเป็นหมอลำ ลึ้งเคยกับชั่วโมงนี้อยู่แล้ว ชั่วโมงตี 1 ตี 2 น้องอ๊ะอายบ่ได้หลับได้นอนดอก ยังฮ้องรำทำเพลงขึ้นเวทอกขึ้นเวทีอยู่ ฮ้องเพลงเยิกๆ แล้วภาษาอีหยัง ถึงว่าน้องบ่มีงาน น้องกลับมาเฮือนจะให้น้องนอนซะบ่ ความชินเคยของคนเฮาหั่นน่ะ ตี 1 ตี 2 มันเฮ็ดเวียก มันก็ต้องได้เฮ็ดเวียกอยู่หั่นอยู่ มันบ่ได้หลับได้นอน ถึงว่าเวียกบ่มี ก็นอนบ่หลับ ท่านผู้ชม ความชินเคยของสมองของคนเฮา เพราะฉะนั้นแล้วมันบ่เป็นเรื่องแปลกที่ชั่วโมงนี้น้องอ๊ะอายบ่ได้หลับบ่ได้นอนเนาะ แล้วบัดนี้ก็อยากข้าวเด้ บัดนี้ตัวเองบ่นอนแล้วก็เลยอยากข้าว ตอนที่คันมื้อใดมีงานชั่วโมงนี้แท้บ่หลับบ่นอนก็บ่เป็นหยัง ยังมีข้าวมีน้ำมีอาหารการกินเต็มอยู่หลังเวทีเด้ บัดนี้มาอยู่เฮือนมันบ่มีอาหารเด้บัดนี้ เฮือนก็บ่ค่อยอยู่ ตู้เย็นก็บ่ค่อยได้ซื้อใช้เด้ คันซื้อใช้ก็บ่มีไผกินเด้ ซื้ออาหารใส่เนาะ มันก็เลยเฮ็ดให้น้องอ๊ะอายบ่มีอาหารกิน หิวข้าวแฮง บ่ฮู้ว่าสิเอิ้นหาไผ ก็เอิ้นหาพระเอกลีโอ พระเอกลีโอก็เลยได้ออกมาหาน้องสาว โอ้ย เดิกส่ำใดก็ต้องมา เพราะด้วยความฮักความแพง ไปเบิ่งคลิปนี้ซะก่อน แล้วจึงมาพ้อกันกับช่วงต่อไป ไป มีเด็กน้อยบอกว่าหิวข้าว ให้พาไปเซเว่นแหน่ เบิ่ง จะมาหิวข้าวอะไรตอนนี้ ทำไมไม่นอน โอ้ย โอ้ย ประตูมีก็บ่เปิดเนาะ ไป ทำไมไม่นอนเหรอจ๊ะ จะมาหิวอะไร บ่ได้กินข้าวติ มีหมดเลย เด็กน้อยหิวข้าวพี่น้องเอ้ย ขึ้นบีเอ็มทีไรบินทุกทีเลย มันไม่เป็นไร เจอกันเซเว่นนะจ๊ะ ครับ ผมฮอดเซเว่นแล้วครับ เบิ่งเด็กน้อยเขาพากันซื้อ ได้อะไรอ้าย ใครจ่าย คำตอบที เห็นบ่ทุกคน เห็นคลิปน้องอาอายบ่ พอแต่รถ อันน่ะ เขาเจ้ามาจอดอยู่หน้าบ้าน คือน้องรอไว้แล้วนะ น้องอยู่หน้าประตูเรียบร้อยแล้ว ก็คือว่าอยู่ในอาณาเขตของอาณาจักรของเสียงวิหกบ่เนาะ เฮือนซานบ้านช่องหอพักของแต่ละคนก็ได้ คงจะบ่อยู่ไกลกันเนาะท่านผู้ชมเนาะ น้องอาอายโทรปุ๊บ อันนี้ก็มาปั๊บ ไปไสวะติ น้องอาอายโตนเฮือนไปเซเว่น ไปซื้ออาหารการกิน บัดสุดท้ายแล้วไปแล้วผู้ใดเป็นผู้จ่ายว่าซั่น ผู้ถ่ายคลิปก็ถามผู้ใดเป็นผู้จ่าย ก็ให้อ้ายเป็นผู้จ่ายตั๊วว่าซั่น โอ้ย น้องอาอายเอ้ย แต่คงบ่เป็นปัญหาเนาะท่านผู้ชมเนาะ ไผจ่ายก็บ่เป็นหยัง เพราะเขาเป็นครอบครัวเดียวกัน เป็นคนฮักคนแพงนำกัน น้องอาอายก็เป็นบอสน้อยท่านผู้ชมเอ้ยเนาะ อีกอย่างก็เขาก็น่าจะได้รายรับมาจากส่วนหนึ่งจากถ่ายคลิปของน้องอาอายอยู่แล้ว เพราะฉะนั้นแล้ว พอเขามีรายรับตัวนี้ เรื่องจ่ายบ่จ่ายบ่เป็นปัญหาสำคัญ ปัญหาสำคัญที่ข้อยออกมาเฮ็ดคลิปให้พวกเจ้าเห็นก็เพราะว่าอาอายเป็นบอสของเขาอีหลี อาอายสั่งหน่อยเดียว คือเดิกส่ำใดเขาก็มาหาน้องอาอายซะนะ เดิกดื่นเที่ยงคืน และด้วยความฮักความแพง บ่หมายถึงบอสน้อยบอสใหญ่ดอก ด้วยความฮักความแพงที่เขามีต่อน้องอาอาย น้องอาอายเข้ามามันมีการสร้าง เขาเอิ้นว่าสร้างผลงาน สร้างคุณค่าให้เสียงวิหก และสร้างคุณค่าให้กับวงศิลปินในเสียงวิหก ไผมาอยู่เสียงวิหก น้องอาอายเป็นโตเด่นโตดัง พาโด่งพาดัง และเฮ็ดให้เขามีบ่อนทำมาหากิน มีรายรับเข้ามามาก มากมายก่ายกองกว่าเก่า เพราะฉะนั้นเขาจึงฮักน้องอาอาย ผู้ใดที่น้องอาอายโทรหาเมื่อคืนนี้ และได้มารับใช้น้องอาอาย ได้พาน้องอาอายออกไป ผู้นั้นแหละมีความสุขที่สุดละ มีคุณค่าที่สุด ไผๆ ก็อยากมามอน้องอาอาย ไผๆ ก็อยากมารับใช้ศิลปินดังคือน้องอาอายด้วยซ้ำไปเนาะ เพราะฉะนั้นแล้ว อุ้ย ออกมานี่ได้คลิปพร้อม เอาไปลงช่องตัวเองพร้อม เอาไปลงเพจตัวเองพร้อม สร้างรายรับตื่ม ได้รายรับตื่ม เห็นบ่ล่ะทุกคนเนาะ ก็เป็นห่วงเป็นใยเด้อทุกคน เป็นห่วงเป็นใย แต่สำหรับข้อยคิดว่าเนาะ พระเอกขนาดนี้มารับ คนผู้นี้มารับ ก็น้องอาอายปลอดภัยที่สุดแล้วแหละ เพราะเขาเคยอยู่เคยกินเคยไปไสมาไสนำกัน ถ้าคนบ่ลึ้งบ่เคย น้องอาอายก็คงบ่ทักมาหา บ่เอิ้นใช้งานดอก อันนี้คนฮักคนแพงไว้เนื้อเชื่อใจเป็นอ้ายเป็นน้องกัน เพราะฉะนั้นแล้ว โอ้ยเนาะ เดิกดื่นเที่ยงคืน เป็นเรื่องปกติของวงหมอลำ แต่บ่เป็นเรื่องปกติของ FC แฟนคลับดอกเนาะ บางคนก็ตกอกตกใจ เดิกดื่นเที่ยงคืนเป็นหยังต้องพาน้องออกไปแนวนั้นแนวนี้ โอ้ย มันบ่เป็นอิหยังดอกเนาะ อันน่ะ ซูเปอร์มาร์เก็ตก็ใกล้บ้าน คนที่มาฮับก็คนฮักคนแพง เป็นอ้ายเป็นเอื้อยกันภายในวงนั่นแหละเนาะท่านผู้ชมเนาะ เอ้า คลิปนี้ก็เอาการเคลื่อนไหวของเดิกดื่นเที่ยงคืน ตกอกตกใจของ FC เนาะ ก็ได้รับความกระจ่างแจ้งจากเจบ่าวลาวไปแล้ว ฝากทุกคนกดไลค์กดแชร์กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี